দেখো, খুব সুন্দর। ধনিয়া পাতা আছে, red sauce, white sauce, এরপরে এটার মাঝে থুড়া থুড়া এগ দেওয়া আছে, ডিম দেওয়া আছে। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সব ভালা আছইন, আমিও ভালা আছি। সো গাইস, আপনারা এই মাত্র, এই মুহূর্তে আমি আছি আমরার খুব পরিচিত একটা জায়গা, কিং ব্রিজর নিচে। সো তারপরে আপনারা এখানে অনেক ফুচকার দোকান আছে, পুরী দোকান। তো এখানে একটা খুব সুন্দর একটা পিকনিক স্পট, মানে বিকালবেলা অইয়া অনেক মানুষ এখানে আইয়া বয়। এই জায়গাত আইছি, অনেক একটা খুব ছোট একটা মানে দোকান আছে আর কি, যেখানো আপনার পাস্তা বেচে তারা আর কি। তো এই পাস্তাটা আসলে খুব মজা, আমি প্রায় সময় খাই। তো চিন্তা করলাম জিনিসটা আপনার লগে শেয়ার করি। আর পাস্তার দাম বেশি না, কত টাকা না কিতা আপনারে কইমু। তো দেখতে থাকউক্কা, লগে থাকউক্কা। আচ্ছা, তুমি দুনোটা সস দিও, লালটা দিও, সাদাটাও দিও, দুনোটা দিও, বুঝছো নি? তো চলো, ভাই। তো দেখতা পাররা গাইস, ইটা তো কিং ব্রিজর নিচে, আর প্রতিদিন অনেক মানুষ ইখানো আয়, আর প্রায় সময় আমি খাই ইনো, তো চিন্তা করলাম আপনার লগে শেয়ার করি, যার কারণে আজকে আইছি। আর পাস্তার দামও বেশি না, মাত্র 50 টাকা করি প্লেট। 50 টাকার ভিতরে আসলে মোটামুটি একটা খাওয়ার যোগ্য, ভালা আছে, খারাপ না, তো আপনারা আইতা পারবা। আর এবার আপনারা একটু পরে রেডি হয়। আসলে পরিবেশটা দেখতা পাররা এখন খুব সুন্দর। আগর যে কিং ব্রিজর নিচে যেলাখান আছলো, বর্তমানে ইলাখান নাই। এখন আগর থাকি খুব সুন্দর অইছে পরিবেশটা, দেখিয়া ভালা লাগে। আপনারা দেখতা পাররা সাইডে খুব সুন্দর চেয়ার রাখা, বিশেষ করি এখানে যে কালারিং ছাত্তিগুলা, ওগুলা খুব সুন্দর লাগে। দেখতা পাররা এদিকে আপনারা। আর তো এই জায়গা থাকি একটা শান্তি পাওয়া যায়, একটা পিস পাই, যদিও যতউ মানে কও না কেনে, কিং ব্রিজ বুলিয়া কথা আর কি। এক সময় খুব ফেমাস, এখন তো বর্তমানে কাজিবাজার ব্রিজ সেরা। আর দেখতা পাররা আমার 2 লাখ টাকার চশমা, কি ফানার 2 লাখ টাকার চশমা এখন আমার পিন্ন। খালি পড়ি যায়, এখান তুলার লাগে উপরে দিয়া। তো গাইস, দেখতা পাররা আসলে পাস্তাটা রেডি অই গেছে, আইছে আমরার আতো। ভালা আছে, খারাপ নায়, মোটামুটি ঠিক আছে। কালারটা দাও একবার। দেখো, খুব সুন্দর। ধনিয়া পাতা আছে, red sauce, white sauce, এরপরে এটার মাঝে থুড়া থুড়া এগ দেওয়া আছে, ডিম দেওয়া আছে। সো পাস্তাটা আসলে খুব মজা লাগে, আমি প্রায় সময় ইনো খাই, যার কারণে চিন্তা করলাম যে আজকে আপনার লগে শেয়ার করি। আর করমু করমু করি আর খাওয়া হয় না, আপনারা চাইলে গিয়া খাইতে পারবা। আর পাস্তার দামও বেশি না, মাত্র 50 টাকা। তো 50 টাকার পাস্তার লগে 500 টাকার পাস্তা মানে কম্পেয়ার করইন, তাইলে ইটা কোনো সময় পারতো না, বাট ইটা আসলে যথেষ্ট ভালা আছে। তো আপনারা চাইলে খাইতে পারবা গাইস, পাস্তাটা খুব ভালা, অবশ্যই আপনারা আইবা। সো গাইস, দেখতা পারছইন আমরার পাস্তা খাওয়া শেষ অই গেছে। আর পাস্তাটা মোটামুটি খুব ভালা আছলো, খারাপ আছলো না, আমার কাছে ভালা লাগছে। আসলে 50 টাকার পাস্তা আর 500 টাকার পাস্তা যদি আপনি কম্পেয়ার করেন, তাহলে ইটা কোনো সময় মানে ভালা অইতো না। 50 টাকার পাস্তা 50 টাকার পাস্তা, 500 টাকার পাস্তা 500 টাকার। সো ইটা তেমন খারাপ না, ভালা আছে। তো আপনারা ইয়া খাইতে পারবা। আর আমি প্রায় সময় ইয়া খাই, আমার কাছে ভালা লাগছে। তো অবশ্যই আপনারা ইয়া খাইতে পারবা। কিং ব্রিজর নিচে ওই সে দোকান, আর খাইতে পারবা, ইয়া খাইতে পারবা। বিকালবেলা একটু সময় আপনারা আইলা, আইয়া বইলা, আর খাওয়া দাওয়া করলা ওটাও। So guys, video কেমন লাগছে অবশ্যই আপনারা কমেন্টস করি জানাইবা, ভিডিও শেয়ার দিবা, সব দেখার সুযোগ করি দিবা। আর যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছেন না, অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করবা, আসলে blogs. So guys, ভালা থাকবা, দেখা হবে next video, next topic, সঙ্গে ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।